అందరికీ నమస్కారం. నేను మీ రవితేజ. మీరు చూస్తున్నారు సిటీ డ్రైవ్ వరల్డ్. డియర్ ఫ్రెండ్స్, ఈ రోజు వీడియోలో ఒక ఇంపార్టెంట్ టాపిక్ గురించి అయితే మనం మాట్లాడుకోబోతున్నాం. ప్రజెంట్ వచ్చేసి తుఫాను వల్ల ఎన్నో కార్లు అలా ఫ్లడెడ్ అయిపోతున్నాయి. అంటే వరద నీటి నుంచి చాలా కార్స్ అని చెప్పేసి అలా మునిగిపోయి చాలా ఇబ్బంది పడుతున్నారు ఓనర్స్. దీనికి బ్రదర్ యాక్చువల్గా నా కార్ అనేది వరదలో మునిగిపోయిందండి. దాన్ని ఎలా ఏం చేయాలి నెక్స్ట్, ఇంకా కార్ని మొత్తం ఇంజిన్ సీజ్ అయిపోతుందా లేకపోతే ఏంటంటే ప్రాబ్లం ఏమైనా వస్తుందా ఏంటి అని చెప్పేసి చాలా మంది అయితే అడుగుతూ ఉన్నారు. ఇంకొక విషయం ఏంటంటే, ఒక క్లారిటీ ఇస్తాను ఈ వీడియో స్టార్ట్ చేసే ముందుగా. మీరు ఎప్పుడైనా కూడా వరద నీటిలో వెళ్ళి మీ కార్ అక్కడ స్ట్రక్ అయిపోయి ఆగిపోయింది అనుకోండి, ఆ కార్కి ఇన్సూరెన్స్ క్లెయిమ్ కాదు, గుర్తుపెట్టుకోండి. అంటే ముందు పెద్ద వరద వెళ్తూ ఉంటుంది, అలాంటప్పుడు మన ఏం చేస్తారంటే సరే దాటించుకొని వెళ్దాంలే అని చెప్పేసి కొంచెం అత్యుత్సాహం అని చెప్పేసి ప్రైజ్ తీస్తూ ఉంటారు. అలాంటిది మన ప్రాణాలకి రిస్కే, అండ్ దట్టు కూడా మన వెహికల్కి రిస్కే. కాబట్టి అలాంటి సందర్భంలో ఎలాంటి ఇన్సూరెన్స్ కూడా వర్తించదు. కాబట్టి అక్కడ ఏంటి, ఎందుకు ఇన్సూరెన్స్ వర్తించదంటే మనకు తెలిసి అక్కడ వరద ఉంది అని చెప్పేసి తెలిసి వెళ్తున్నాం కాబట్టి అక్కడ ఇన్సూరెన్స్ అని చెప్పేసి వర్తించదు. ఈ విషయాన్ని మీరైతే గుర్తుంచుకోండి. క్లియర్? చాలా మంది ఫేస్ చేసిన ప్రాబ్లం ఏంటి అంటే, సెల్లార్స్ లో కార్స్ ని పార్క్ చేసినప్పుడు ఆ సెల్లార్స్ మొత్తం అన్ని కూడా అలా మునిగిపోతూ ఉన్నాయి. వాటర్ మొత్తం అంతా కూడా కార్ పై కంటే ఎక్కువగా వస్తున్నాయి. బట్ వాటర్ ని బయట కొట్టేసినప్పుడు కారు మొత్తం మునిగిపోయింది కదా, ఇప్పుడు కార్కి ఏమైనా అవుతుందా, ఇంజిన్ సీజ్ అవుతుందా అని చెప్పేసి అడుగుతున్నారు. దీనికి ఒక క్లారిటీ ఇస్తారండి. యాక్చువల్గా ఇంజిన్ అనేది సీజ్ అవ్వదు. ఎలాంటి సందర్భంలో సీజ్ అవుతుంది అంటే, ఎప్పుడైతే మీరు ఇంజిన్ని స్టార్ట్ చేయడానికి చూస్తారో, ఓకేనా, ఎప్పుడైనా మీ కార్ అనేది అలా వాటర్లో మునిగి ఉందనుకోండి, అలా వాటర్లో మునిగిన తర్వాత కార్ని ఎట్టి పరిస్థితిలో కూడా స్టార్ట్ చేయడానికి ట్రై చేయకండి. ఫస్ట్ ఆఫ్ ఆల్ ఇగ్నిషన్ కూడా ఆన్ చేయకండి. క్లియర్? మీ కార్ని ఇమ్మీడియట్గా ఒక సర్వీస్ సెంటర్కో లేకపోతే ఒక మెకానిక్ దగ్గరకో తీసుకెళ్ళేసి, లేకపోతే అక్కడికే మెకానిక్ వస్తాను కూడా తీసుకొని చేసేసి, అక్కడ మీరు చేయాల్సింది ఏంటి అంటే ఇమ్మీడియట్గా మీ కార్లో ఉన్న ఇంజిన్ ఆయిల్ని రీప్లేస్ చేయాలి. అంటే ఇలాగా ఒక 3-4 టైమ్స్ అని చెప్పేసి ఇంజిన్ ఆయిల్ని రీఫ్రెష్ చేశారనుకోండి, ఆ కార్ మళ్ళీ పర్ఫెక్ట్ కండిషన్లోకి వచ్చేస్తుంది. దాంతోపాటు కూడా డీజిల్ వెహికల్స్కి అయితే డీజిల్ ఫిల్టర్ మార్చేసేయండి, అండ్ ఆయిల్ ఫిల్టర్ ఇవంతా కూడా మీరు ప్రాసెస్ చేసేస్తారనుకోండి, ఇక్కడ మీకు ఎటువంటి ప్రాబ్లం అని చెప్పేసి ఉండదు. దీంతో పాటు కూడా ఎయిర్ ఫిల్టర్ అని చెప్పేసి కూడా మీరు అక్కడ దాన్ని బట్టి మీరు చేంజ్ చేసుకోండి. ఒకటే గుర్తుంచుకోండి, మీ వాటర్లో కనుక మీ కారు మునిగింది అంటే ఎట్టి పరిస్థితిలో కూడా ఇంజన్ ఆన్ చేయొద్దు. ఇంజన్ ఆన్ చేశారంటే ఇంకా మేజర్ ప్రాబ్లమ్స్ వచ్చే అవకాశాలు అని చెప్పేసి ఉంటాయి. ఇంజన్ సీజ్ అయిపోయి క్రాంక్ షాఫ్ట్ మొత్తం ఇరిగిపోయే ఛాన్సెస్ అని చెప్పేసి ఉంటాయి. ఎందుకు అంటే, ఈ ఇంజన్ ఆయిల్లో వాటర్ మిక్స్ అవ్వడం వల్ల లూబ్రికేషన్ సరిగా జరగక ఆయిల్ మొత్తం ఆ ఇంజన్ పార్ట్స్ ఏవైతే ఉంటాయో ఆ ఇంజన్ పార్ట్స్ని లూబ్రికేట్ చేయకోకుండా ఆయిల్ మొత్తం ఆ వాటర్ పట్టిన వెంటనే ఏమవుతుంది, ఆయిల్ కాస్త డ్రాప్ అయిపోతుంది, కింద పడిపోతూ ఉంటుంది. అంటే దానికి ఆయిల్ అంటుకోదు. అలా అంటుకోకపోవడం వల్ల ఎక్కువ హీట్ జనరేట్ అయిపోయి ఈ క్రాంక్ షాఫ్ట్ బెండ్ అవ్వడం ఇలాంటివని చెప్పేసి జరుగుతూ ఉంటాయి. అండ్ మనకు ఇంజిన్ సంబంధించిన పార్ట్స్ విరిగిపోయే అవకాశాలు కూడా ఉంటాయి. కాబట్టి ఎట్టి పరిస్థితుల్లో కూడా వాటర్లో కారు మునిగిందంటే ఇంజిన్ని స్టార్ట్ చేయొద్దు. స్టార్ట్ చేయకుండా మీరు తీసుకెళ్లారనుకోండి, ఒక 10,000 నుంచి 15,000 రూపీస్లో మీ కార్ని మీరు సర్వీస్ చేయించుకొని మీరు ఇంటికి తీసుకురాగలుగుతారు. మొత్తం కార్ని మీరు డ్రైవ్ చేయించుకొని ఇదంతా ప్రాసెస్ చేసి 15,000 కంటే కూడా ఎక్కువ ఖర్చు అయితే అవ్వదని చెప్పేసి అయితే నేను అనుకుంటూ ఉన్నాను. అలా కాకుండా మీరు స్టార్ట్ చేయడానికి ట్రై చేసినా, ఓకే స్టార్ట్ అవుతుంది, ట్రై చేద్దాం, ఇక్కడ నుంచి మనం సర్వీస్ సెంటర్కి తీసుకెళ్దాం లేకపోతే మెకానిక్ షెడ్కి తీసుకెళ్దాం అని అనుకున్నా కూడా, మీ కార్ కొత్త కార్ అయినా కూడా, నిన్న కార్ షోరూమ్ నుంచి డెలివరీ చేసుకుని ఇప్పుడు తీసుకొని వచ్చినా కూడా ఆ కార్ అనేది ఖచ్చితంగా డ్యామేజ్ అవుతుంది, ఇంజన్ సీజ్ అవుతుంది. ఈ విషయాన్ని అయితే గుర్తుంచుకోండి. రైట్ ఫ్రెండ్స్, ఇది ఇవాటి వీడియోలో. ఐ థింక్ మీకు ఈ వీడియో యూజ్ అవుతుందని చెప్పేసి అయితే నేను అనుకుంటూ ఉన్నాను. ఇంకొక విషయం ఏంటి అంటే, ఎవరైనా మన ఛానల్ త్రూ వెహికల్ని సేల్ చేయాలనుకున్నా, అమ్మాలి అనుకున్నా కూడా, మీ కార్ని మీరు సేల్ చేయాలనుకున్నప్పుడు, అమ్మాలి అనుకున్నప్పుడు మీ కార్కి బెస్ట్ ప్రైస్ అయితే మీరు ఎక్స్పెక్ట్ చేస్తారు కదా. దానికి సంబంధించి మన ఛానల్లో మన ఫ్యామిలీ మెంబర్స్ ఎవరైతే ఉన్నారో వాళ్ళే కొనడానికి కూడా ఎంతోమంది రెడీగా ఉన్నారు. కాబట్టి మీ కార్ని సేల్ చేయాలనుకున్నా కూడా అతి తక్కువ టైంలో మీరు ఎక్స్పెక్ట్ చేసే ప్రైస్ రేంజ్లో అయితే మీరు మీ కార్ని సేల్ చేసుకోవచ్చు. మీరు ఎక్స్పెక్ట్ చేసే ప్రైస్ రేంజ్లో మీ కార్ని అయితే కొనవచ్చు ఫ్రెండ్స్. ఓకే, మీరు ఇలా చేయాలనుకుంటే కనుక మీ కారుకి సంబంధించిన డీటెయిల్స్, ఫొటోస్ అండ్ వీడియోస్ ఇక్కడ స్క్రీన్ పైన కనిపిస్తున్న ఈ నెంబర్కి మీరైతే వాట్సాప్లో షేర్ చేయండి. అండ్ ఎవరైతే కొనాలనుకుంటున్నారో వాళ్ళకి సంబంధించిన డైరెక్ట్గా డీటెయిల్స్ అని చెప్పేసి నేను ఛానల్లోనే పోస్ట్ చేస్తాను. డైరెక్ట్గా కస్టమర్సే మీ దగ్గరకు వచ్చేసి కాల్స్ చేస్తారు.
వెరీ షార్ట్ పీరియడ్లో మీ వెహికల్ కూడా అమ్ముడుపోతుంది ఫ్రెండ్స్. మీరు ఇంకా నా నుంచి ఏమైనా సలహాలు తీసుకోవాలనుకున్నా, లేకపోతే మీ సందేహాలకు ఏమైనా నివృత్తి చేసుకోవాలనుకున్నా, ఏదైనా కొత్త కారు కొనాలనుకున్నప్పుడు కానీ, లేకపోతే యూజ్డ్ కారు కొనాలనుకున్నప్పుడు కానీ, లేకపోతే ఇంకా టెక్నికల్ విషయంగా ఏ విధంగా కానీ, లేకపోతే ఆటోమొబైల్ రిలేటెడ్ మీకు ఎటువంటి డౌట్స్ ఉన్నా కూడా మీరు నాతో మాట్లాడాలి అనుకున్నట్లయితే కనుక ఇక్కడ స్క్రీన్ పైన కనిపిస్తున్న సేమ్ నెంబర్కి మీరు ₹200 గూగుల్ పే లేదా ఫోన్పే చేసిన ఆ ట్రాన్సాక్షన్ డీటెయిల్స్ మీరు వాట్సాప్ చేసినట్టయితే కనుక వితిన్ 24 అవర్స్లో మీరు నా నుంచి కాల్ వస్తుంది ఫ్రెండ్స్. హెల్మెట్ ధరించండి, సురక్షితంగా ప్రయాణించండి, ఆమ్లెన్స్ దారి కూడా మాత్రం మర్చిపోదు. ప్లీజ్ డోంట్ డ్రంక్ అండ్ డ్రైవ్. బోలో భారత్ మాతాకి జై.